몇 짜리. 사운드야. 드리버 때문에. 어? 드리버. 드리브가 뭐고? 간, 들어가는 드리버. 땡이 심하면 뭐, 기가 심하면 우리한테 부탁을 해야지. 딱, 그 뭐이고. 뭐, 지시하듯이. 알았다. 우리, 뭐, 빌렸고, 우리 손에 손 못 댄다, 캐거든. 구멍 뚫어야 되니까. 못 댄다. 내 딱 걸리면 잘라본다, 캐거든. 밑에 들어가야 되는 겁니까? 안에? 가부에 들어가. 저쪽 들어가. 그런 게 맞잖아. 저거가 드리블 받고 하면 우리 처음에는 부탁적으로 얘기를 해야지 말이 낫잖아. 안 그래? 어? 우리는 폼을 실어 뜯어갖고 내가 변상을 해주게 해야 되는데. 아, 지금부터 딱 그렇더라고, 새끼가. 좀만한 거지. 좀만한지. 젊으나 자그마하자. 나는 아까 감리하고 뭐 저거 하는 거. 감리하고 싸울 일이 뭐 있노?
돌려야지. 삼루배 떼야 돼, 삼루배. 영업은 22대고 나는 22번인데 똑같은 머리구만. 그 송장에는 20분밖에 없으니까 나는 22분까지 떼라 이랬지. 그래, 저리 갔었는데. 그래, 송장 바뀌가 온 것도 모르고. 삼루배 하고 가야 돼. 물차. 선풍기 옷 한번 찍고. 이 선풍기 옷 이름 뭐라고 해야? 지벤. 어? 지벤. 지벤. 좋다.
어.